న్యూట్రిషన్ దాని ఎనర్జీ ఎలా ఉంటది అనేది ఇప్పుడు చూపించారు. సూపర్ మేడం. అంటే మీరు ఇట్లా 17 ఏళ్ళు సార్, 17 years ఇలా ఇలా గట్టి డాన్స్ చేయడం అంటే 17 ఏళ్ళు. వెరీ గుడ్. చేస్తున్నాను. ఐ మీన్ మిస్ అవుతున్నాం బాగాను. సో ఇంకా ఇక్కడ కమ్యూనిటీలో ఈ సెలబ్రేషన్ వలన కొంచెం మిస్సింగ్ అనేది తగ్గింది. వెరీ గుడ్. జూమ్ కాల్ మీటింగ్సే కాదు పండగలు కూడా గట్టిగా చేసుకోవచ్చని మా పెద్దమ్మ. பழிவாழ பத்ரவட்டகம் கைலேந்தும் தம்போரட்டே நல்ல செடி திரும்பும் சென்னுக்கா